హరే కృష్ణ. స్క్రీన్ పెద్దగా ఎట్లా అవుతుంది? కావట్లేదు స్క్రీన్. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. అది కనిపిస్తోంది, మాక్సిమైజ్ చేయండి మాతాజీ. పీడిఎఫ్ ని మాక్సిమైజ్ చేసి లెఫ్ట్ సైడ్ మీకు ఆల్ టూల్స్ దగ్గర క్లోజ్ ఇది ఉంది కదా, అది క్లోజ్ చేయండి. అది క్లోజ్ చేయండి మాతాజీ. ఇప్పుడు వెళ్ళారు కదా ఇందాక, అది క్లోజ్ చేయండి. మాతాజీ మీరు యూట్యూబ్ ఓపెన్ చేస్తున్నారు మాతాజీ, యూట్యూబ్ కాదు. మాతాజీ హరే కృష్ణ మాతాజీ. హరే కృష్ణ. కాల్ చేస్తాను చెప్పండి. మాతాజీ మీరు యూట్యూబ్ యూట్యూబ్ ఓపెన్ చేశారు మాతాజీ. ఇది స్క్రీన్ పెద్దగా అయితే ఎట్లా అవుతుందమ్మా? హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. మీరు 3rd చాప్టర్ ఓపెన్ చేసిండారు.